SumanTVలో మీ పర్సనల్ అండ్ బిజినెస్ ప్రమోషన్స్ కోసం కింది నెంబర్కి కాంటాక్ట్ చేయండి. విజయవాడకు మళ్లీ టెన్షన్. నగరాన్ని ముంచేసి తీవ్ర నష్టాన్ని మిగిల్చిన బుడమేరుకు మళ్లీ వరద ప్రవాహం పెరుగుతోంది. మంగళవారం 1000 క్యూసెక్కులు ప్రవాహం పెరగగా బుధవారం నాటికి 8000 క్యూసెక్కులు వరద వస్తుందని అంచనా వేస్తున్నారు. ఎక్కడైతే గండిపడిందో అక్కడే 3 అడుగుల వరకు వరద ప్రవాహం పెరగడం ఆందోళన కలిగిస్తోంది. మొత్తం చెరువుకు 3 గంటలు పడగా ఇప్పటికే మొదటి గండిని పూడ్చారు. మిగతా 2 గంటలు పూడ్చేలా పనులు జరుగుతున్నాయి. మంత్రులు నారా లోకేష్, నిమ్మల దగ్గరుండి పనులను పర్యవేక్షిస్తున్నారు. అయితే వరద ప్రవాహం పెరగడంతో పనులకు ఆటంకం కలుగుతోంది. మళ్లీ ప్రవాహం పెరగడంతో స్థానికులను అధికారులు అప్రమత్తం చేస్తున్నారు. బుడమేరే విజయవాడ నగరాన్ని అతలాకుతలం చేసింది. ఎప్పుడో 2 దశాబ్దాల కిందట బుడమేరుకు వరదొచ్చింది. మళ్లీ ఇప్పుడు నగరాన్ని జలదిగ్బంధం చేసింది. భారీ వర్షాలకు నిండి ఉప్పొంగి ఉగ్రరూపం దాల్చింది. నగరానికి తీవ్ర నష్టాన్ని మిగిల్చింది. ఇప్పుడిప్పుడే కోలుకుంటోంది. వరద కష్టాలు తీరి బురద తొలగింపు చర్యలు చేపట్టారు. ఇంతలో మరోసారి చెరువుకు వరద ప్రవాహం పెరగడం గుబులు రేకెత్తిస్తోంది. ఇటు మరోసారి వాతావరణ శాఖ భారీ వర్ష సూచన చేసింది. నేడు వర్షం కూడా కురిసింది. ఇంకా భారీగా పడతాయని అధికారులు అంచనా వేస్తున్నారు. ఈ తాజాగా పరిణామాలు నగరవాసుల గుండెల్లో రైళ్లు పరిగెట్టిస్తున్నాయి. దీంతో ప్రభుత్వం అప్రమత్తమైంది. ముందు జాగ్రత్త చర్యలు చేపట్టింది. అటు ప్రకాశం బ్యారేజ్ వద్ద వరద ఉధృతి తగ్గడంతో అంతా ఊపిరి పీల్చుకున్నారు. రెండో ప్రమాద హెచ్చరికను ఎత్తివేయగా మొదటి ప్రమాద హెచ్చరిక కొనసాగుతోంది. ఉదయం 12 గంటలకు ప్రకాశం బ్యారేజ్ వద్ద ఇన్ఫ్లో 3,93,952 క్యూసెక్కులుగా ఉంది.